하나, 둘, 셋. 자, 여러분 총 유막 밀어낸 시간 4분 16초. 자, 안녕하세요. 썸즈공방입니다. 자, 제가 몇 번 이렇게 유막 제거 특집을 촬영한 적이 있는데 시청자들의 의견이 되게 다양했어요. 그렇게 힘들게 하지 말고 뭘 해서 해라 라는 의견이 되게 많으셨는데, 제가 실제로 지금 이 차량이, 자 보시면 요 스포티지 차량을 제가 직접 여러분한테 공개한 노하우는 저희 돈 받고 하고 있는 노하우를 그대로 알려드리는 거고, 이게 정확히 제가 유막 제거를 몇 분 만에 할 수 있는지 알려드리도록 하겠습니다. 진짜 레알 5분이면 된다. 조명이 어디로 갔냐. 바깥이 조금 어두우니까 레알 밝지? 자석이라 조금이라도 밝겠지 뭐. 응, 조금 밝다. 진짜 레알 조금 밝다. 아, 이거보다 먼저. 자, 그리고 제가 여러분들한테 이 산화세륨을 사용을 한다라고 했잖아요. 이거 뭐 쓰는지 물어보시더라고. 근데 인터넷으로 이런 봉다리로 그냥 팔아요. 죄송한데 이거 좀 잡아주실 분? 감사합니다. 이걸 파는데 이 희석 비율에 대해서 물어보시는 분들이 꽤 있었어요. 제가 물을 지금 이 정도 받아왔죠. 그 인터넷으로 제가 물에 개 있는 거 사서 쓰시라고 말씀드렸었는데, 그게 보통 1대1 비율로 희석이 되어 있습니다. 근데 1대1이면 여러분 이거 유리에 기스날 수 있어요. 이것도 일종의 연마제다 보니까. 그래서 제가 사용하는 비율은 약 10대1입니다. 산화세륨 1대 물 10 정도. 요 정도를 보통 사용을 하는데, 요거를 이렇게 물에 이렇게 개서 이거 색깔로 맞추는 거예요. 자, 이렇게 약간 쌀뜨물 같이 됐다. 그럼 이게 빙고입니다. 요걸 가지고 사용을 할 것이고, 잠깐만 걸레를 갖다 놓고 받쳐야 되겠구나. 아저씨 혼자 찍는 채널이라 좀 엉성해요. 촬영이 쉽게 할 수 있게 여기다 이렇게 걸레를 대고, 이제 세륨통을 올리면 차가 좀 높으니까 올려놓고 합시다. 자, 올려놓고 하고, 이거를 코드를 꽂아야, 잠깐 발 조심하세요. 저는 지금 가게니까 어댑터를 사용하긴 하는데, 여러분들 쉽게 하실 수 있게 일부러 시가잭으로 된 걸로 제가 사용하는 거예요. 아, 그리고 검은 옷이면 앞치마, 이 라이언 앞치마 이런 거. 자, 여러분 이쪽에 이렇게 스탑워치를 켜고 촬영을 하겠습니다. 근데 잠깐만, 혹시 누가 잡아주실 분? 제가 시작 누르면, 시작하면 시작을 좀 같이 눌러주세요. 유막의 상태를 점검하려면 물을 한번, 그리고 이거 마른 유리에다 하지 마세요 여러분. 어이구야, 심각하다. 이런 와이퍼 자국 이렇게 잘 보이면 안 되죠. 자, 마른 유리에다 하지 마시고 유막 상태 점검했으니까, 자, 젖은 유리에, 자, 그럼 이제 발라봅니다. 이 정도 농도면 괜찮은 거예요. 이게 사실 여러분 손으로 해도 되지만, 진짜 내가 유막 5분 만에 지우는 꿀팁이니까 5분 좀 더 걸릴 수도 있겠다. 맥시멈 10분 봅니다. 하나, 둘, 셋. 저 그 물 좀 혹시 집어주세요. 물. 네. 자, 지금 대강 한 1분 반, 몇 분 걸렸어요? 58초. 대략 1분. 유막 어디 갔습니까? 네. 한 번에서 다 안 지워지는 유막도 있으니까 넉넉하게 한 10분 보는 건데, 자, 이런 거 저런 거 다 들고 다니는 것까지 해서 5분이니까 그래야겠어요. 이걸 제가 이렇게 저렇게 막 다용도로 쓰는 커넥터다 보니까. 자, 이쪽 똑같이 이걸 발라요. 먼저 바르고 하시는 겁니다. 바르고 살짝 적시고
자, 카메라 이쪽 잘 보이나요? 약간만 틀어주세요. 네. 지금 여러분, 우리 구독자분 지금 총 3분이 보고 계세요. 실제로 사람들 앞에서 하는 거기 때문에 이거는 일종의 공증이야, 공증. 내가 지금 구라치는 게 아니라, 구라랜다. 뻥을 치고 있지 않다는 공증이에요, 공증. 응? 이렇게 유막의 상태를 조금씩 눈으로 보실 수 있다면 보면서 하면 더 좋은데, 구분이 잘 안 가요. 이렇게 세륨을 발라놓은 상태에서는. 그렇기 때문에 일단 밀어요. 그냥 제가 하는 것처럼 그대로 미세요. 그다음 테두리 예쁘게. 자, 물 한번 주시고요. 이렇게 틈새에 들어가는 세륨까지 물로 닦으세요. 이렇게. 시중에 유막 제거제를 많이 판매가 되고 있는 걸로 알고 있습니다. 저도 뭐 유막 제거제를 소비자들이 직접 할 수 있는 걸 지급하고 있고요. 근데 자, 지금 몇 분 걸렸어요? 4분 16초. 네. 자, 여러분 총 유막 밀어낸 시간 4분 16초. 유막 이제 타이머 끄시도 되고요. 자, 여러분 4분 16초 동안 작업한 유막이에요. 유막 다 없어졌잖아요. 차주분 인정? 네. 자, 차주분이 옆에서 인정하고 계시거든? 보고 계시거든요, 라이브로. 이거 봐, 유막 어디 갔어요? 자, 이제 비가 온다고 가정을 합시다. 하나도 없죠? 자, 제가 여러분들한테 보여드린 유막 제거 꿀팁이 이런 거였어요. 제가 편집을 해서 여러분들이 오해를 하신 분들이 가끔 있나 본데, 정확히 걸리는 시간은 이 정도입니다. 물론 유막이 더 두껍고, 이 차는 지금 한 2, 3년 된 차니까 이렇게 되고, 5년, 10년 된 차들은 이거보다는 시간이 더 걸려요. 그래도 10분 안쪽에 유막은 다 제거하실 수 있어요. 발수 코팅을 이제 하셔야 되니까는 그 부분은 차이가 있겠지만, 여러분 유막 제거 물론 자, 의견 많이 주셨어요. 감자도 있었고, 감자, 양파, 이지오프뱅, 또 뭐 있었냐? 뭐 있었는데? 예? 어떤 거요? 그게 뭐예요? 토치. 토치는 제가 저쪽에, 자, 차주분 저쪽에 보시면 저 뒤에 유리 하나 있거든요. 차주분 한번 보고 오세요. 자, 여기 레알 인증 좀 하게. 저쪽이요, 저쪽 문 열린 데 쪽. 그 안에 보시면 자동차 유리 하나 사놨어요. 제가 자동차 앞유리 하나 사놨죠. 나 그 토치 쓰면 깨지는 거 보여주려고 그래요. 토치 쓰면 깨지거든요. 깨지는 거 보여주려고 사는 거고, 자, 언젠간 저거에 관련된 영상도 찍습니다. 토치 쓰면 유리 깨지는 거. 근데 이게 이거보다, 나는 돈 받고 하는 사람인데 이거보다 간편한 방법을 못 찾았어요, 여러분. 그러니까 뭐 토치도 있었고, 뭐 이지오프뱅, 뭐 진짜 뭐 감자부터 시작해서 양파, 저거 있었다. 저기 뭐죠, 그 개수대에 뿌리는 거, 왜 냄새 날 때 뿌리는, 락스 말고 그 비슷한 거 있는데, 아무튼 그런 것도 있었고요. 심지어 여기다가 저기 사람 머리 감는 린스 뿌리라던 분 누구예요? 린스는 더 유막인데 이거보다. 자, 린스 그런 얘기는 좀 저도 이제 실험을 해볼 수가 없어요. 린스 같은 건 완전 차를 베릴 거기 때문에. 자, 여기다 이제 발수 입혀드리면 되고, 여러분 제가 지금 촬영해드린 이 영상이 이렇게 손으로 만져봐도 돼요. 유막이 하나도 없다는 거. 사람 손에 기름기도 이렇게 쓸려 내려가니까 지금 정확히 제가 인증을 해드린 거예요. 5분 안쪽으로 지을 수 있다. 자, 이거는 발수해서 출고를 해드릴 거고, 여러분 자, 그 사용한 장비가 제가 항상 얘기했던 쿠팡 로켓 배송 제일 싼 거랑 5,000원짜리 쌀한 세륨 한 봉지랑 합이 얼마? 35,000원. 이거 가지고 진짜 한 10년 씁니다. 자, 그럼 우리 다음 영상에서 만날게요, 여러분. 자, 요거는 이제 발수해야 되니까 좀 바빠서. 자, 유막 제거 진짜 5분 만에 하는 꿀팁 오늘 알려드렸어요. 도움 되셨으면은, 아이고, 나 얼굴 나오지? 네. 도움 되셨으면, 자, 구독과 좋아요, 이거 자꾸 누가 얘기하래요.
구독과 좋아요, 알림 설정 자 부탁드립니다. 그리고 제가 앞전에 올렸던 자동차 레몬법에 관련된 특집도 있어요. 그 레몬법이 참 진짜 말이 안 되는 법이더라. 자, 그것도 많이 시청해 주시고 여러분, 우리 다음 영상에서 뵙겠습니다. 자, 늘 오늘보다 행복하고 오늘보다 안전운전하시고 오늘보다 편안하시기를 바랄게요. 안녕.